자, 헤어라인은 저희가 색소는 단독 206번 들어갑니다. 원장님들 절대로 플렉을 섞으시면 안 돼요. 여기에 모든 걸 다 배합을 해놨기 때문에 206번 단독으로 여자분 헤어라인 들어가시면 돼요. 어떤 컬러든 상관이 없습니다. 요거 단독으로 사용을 하시고요. 그러면 정말 자기 헤어 컬러처럼 자연스럽게 연출이 돼요. 깊이 조절만 잘 하시면. 깊이 조절은 제가 눈으로 안 보는 이상 어떻게 해드릴 수 없는 부분이기 때문에 색소에 대한 부분은 제가 자신 있게 말씀드릴 수가 있어요. 저희는 워낙에 임상을 좀 많이 보기 때문에 색소는 변색이 없고 이제 색 퍼짐이나 이런 게 없고 푸르거나 붉지 않아요. 이 색소는 남자 눈썹, M보 눈썹에도 적용하는 색소예요. 여기 부분, 또 여기 지금 부족한 부분 너무 어색하지 않게 채울 거니까 걱정은 안 하셔도 되시고요. 또 이 아랫부분은 안 들어가는 분도 있어요. 안 들어가는 부분도 있고 고객님처럼 광대가 좀 나오신 분이라면 여기까지 채워주는 게 좋고요. 자, 시술 들어가겠습니다. 혹시 아픔 말씀하시고요. 네. 이 라인 부분이 특히나 이제 앞조절이 중요한 이유가 여기는 피지선이 흐르고 있기 때문에 자칫 잘못하면 색깔이 이제 선이 끊기거나 색이 퍼지거나 아니면 너무 약해서 빠질 수 있는 부위예요. 정상 속도이지만 2배속인 것 같은 우리 수강생들이 근데 제가 들어가는데 정확하게 교차 없이 들어갑니다. 막 하는 게 아니고요. 정확하게 교차가 없이 워낙에 많이 하다 보니까 손이 빨라진 거지 빠르게 하려고 하는 건 아니고요. 초보 원장님들은 이렇게 빠르게 진행을 하면 선이 교차가 될 수가 있어요. 본인의 손 스킬의 속도에 맞춰서 시술을 하셔야 되시고 반영구 색소는 헤어라인 할 때 한 2컵 정도 사용을 합니다, 저는. 마음대로 막 긋는 것 같죠? 끝났어요. 헤어라인 시술. 벌써요? 네. 네, 5분만 있다가 마무리할게요. 네. 전체적으로 지금 엄청 풍성해 보이지 않아요? 그죠? 네.
이게 착색되면 네. 훨씬 더 이제 자기 헤어처럼 자연스러우실 거고요. 네. 네, 지금 전체 느낌이 완전 달라지셨어요. 이것도 한 번 더 리터치를 하는 건가요? 네, 한 번 더 리터치를 할 거고요. 헤어라인은 제가 아까도 설명해 드렸다시피 교차가 되면 안 된다고 했잖아요. 교차가 되면 안 되기 때문에 오늘 어느 정도 들어갔고, 지금 시청자분들이 보시기에는 조금 요 부분이 하얘져 있어요. 왜냐하면 우리가 진정 때문에 얘네들이 이제 혈액이 이동을 해서 하얗게, 요 눈썹도 지금 주변이 하얗잖아요. 하얗게 돼서 여기가 조금 어색해 보일 수는 있는데 실제로 보니까 도 훨씬 더 자연스럽죠. 이마가 이렇게 예쁜지 몰랐네요. 이마 너무 예쁘죠? 이마 성형한 느낌. 그러니까. 이마 이렇게 볼록한지 몰랐죠? 네. 네, 헤어라인 하시는 분들 다 그 얘기 하세요. 이마가 너무 볼록해 보여. 그래서 제가 아까 말씀드렸잖아요. 성형한 효과라고. 네. 네, 그게 이제 왁싱과 반영구에 좋아요. 네. 얼굴에 각이 하나도 없이 광대가 나왔는지 모르겠어요. 너무 진짜. 좋은 것 같아요. 네. 신의 손이라 부르겠어요. 감사합니다. 신의 손 그렇습니다. 네. 감사합니다. 네. 전체적인 이미지가 너무 많이 변신을 하셔가지고 제가 처음 설명드린 대로 이마 엄청 볼록해 보이죠? 지금 여기를 환하게 드러내니까 지금 빛 반사가 이쪽으로 오면서 이마가 되게 볼록하게 진짜. 광채 나는 것 같은 그 느낌이잖아요. 그러면서 여기가 광대가 라인이 지금 동그래지니까 이제 얼굴이 그냥 계란형으로 지금 만약에 여기 필러를 조금만 넣어도 효과가 네. 다이아몬드에서 다이아몬드에서 내 안에 다이아몬드를 찾으시는 감사합니다. 성형외과 간 거보다 낫죠? 완전히요. 완전히요. 감사합니다. 네. 관리 잘 하시고요. 네네네. 리터치 때 뵐게요. 네.